พระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเกล้ากระผม ขอถวายความเคารพ แสดงความนับถือมา ณ โอกาสนี้ ขอความสุขความเจริญในธรรม จงได้บังเกิดแก่ท่านผู้ฟังสาธุชนคนดีตังหลายทุกท่าน ทุกพื้นที่ ทุกคลื่น ทุกสถานี ตี้ญาติโยมได้เปิดวิทยุฟังรายก๋านธรรมะในเวลานี้ 15 นาฬิกาเป๋นต้นไป บ่าย 3 โมงเป๋นต้นไป เป๋นเวลาตี้ปอดีปอดี ในรายก๋านสาระธรรมยามแลง ประจ๋ำวันพฤหัสบดีตี้ 6 เดือนพฤษภาคม พุทธศักราช 2564 วันนี้เป๋นวันเดือน 8 เหนือ แฮม 10 ค่ำ เดือน 8 เหนือ แฮม 10 ค่ำ พร่ำว่าเป๋นวันพฤหัส มาปะมาปบกับรายก๋านสาระธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน ซึ่งต๋ามปกติแล้ววันพฤหัสบดี จะเป๋นหน้าตี้ของท่านชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง แต่เนื่องจากว่า 2 วันตี้ผ่านมา วันจันทร์กับวันคาร อาตมาภาพก็วานหื้อตุ๊ลุงเปิ้นดำเนินรายก๋านแตน ส่วนตั๋วอาตมาภาพบ่ได้มาปะญาติโยม 2 วัน วันจันทร์กับวันคาร เวลาเดียวกั๋น วันผัดก็เลยอาสาแตนท่านชัยวัฒน์ หื้อเปิ้นได้พักผ่อน เพราะว่าวันพูกเมื่อเจ๊า เวลาตี 3 เปิ้นก็จะเข้ารายก๋านแถมอยู่ ก็อย่างเงี้ย ญาติโยมบางทีมีเหตุจ๋ำเป๋นก็สลับสับกั๋นไป เถิงเวลาก็มาแตนกั๋น อาตมาภาพก็บางทีมีภารกิจก็นิมนต์ตุ๊ลุงเปิ้นแตน ตุ๊ลุงเปิ้นมีก๋าน เปิ้นก็หื้ออาตมาแตน แต่ส่วนใหญ่นี่อาตมาจะนิมนต์ตุ๊ลุงแตนนักกว่า ตุ๊ลุงบ่แต๊บ่ว่าเปิ้นบ่ล่ำตี้จะขาดรายก๋าน บ่ว่าเมื่อเจ๊า บ่ว่าเมื่อแลง ก็ทำหน้าตี้ได้อย่างดี ก็เป๋นก๋ำลังใจ๋หื้อศรัทธาญาติโยมท่านตังหลาย ตี้เปิดวิทยุฮับฟัง สถานีวิทยุแต่ละตี้แต่ละแห่งเปิ้นก็มีกุศลเจตนา เชื่อมเวลาเอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ขอบคุณตี้ 89.50 บ้านทุ่งเรดิโอ โดยลุงดม ป้าเทียมวรรณ พุทธวงศ์ บ้านทุ่งเรดิโอ 89.50 สถานีวิทยุพระพุทธศาสนาแห่งชาติ การศึกษาวัฒนธรรม วัดฝายหิน FM 104.50 ออกอากาศตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ สถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ คลื่นธรรมะของชุมชนวัดห้วยตองสัก 98.75 ตำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ วิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน 91.50 มนต์เสียงธรรม อำเภอแม่แจ่ม 106.25 อนุโมทนากับสถานีวิทยุตี้ได้กล่าวได้เอ่ยทุกคลื่นทุกสถานี ต้านผู้ฟังตี้ติดต๋ามตางระบบออนไลน์ตวยเนาะ เฟซบุ๊กของวัดฝายหิน ตางยูทูบตวย ช่วงนี้อาตมาบ่ได้ถ่ายทอดออกตางเฟซบุ๊ก เพราะว่าลองตะคืนนี่บ่เป๋นลาย บ่เป๋นลาย บ่เป๋นเรื่องตวย อินเทอร์เน็ตหลุด ท่านอาจ๋ารย์วิศวัตรเปิ้นแนะนำว่าควรจะแยกตั๋ว ถ้าตั๋วส่งออกวิทยุนี่ก็แหมตั๋ว ตั๋วตี้ออกเฟซบุ๊กนี่ก็แหมตั๋ว บางทีมันใจ๊พื้นตี้อินเทอร์เน็ตนัก เอาใส่ตวยกั๋น ได้อินเทอร์เน็ตตั๋วเดียวแล้วก็มาใจ๊ตวยกั๋น ใจ๊ร่วมกั๋นนี่ สัญญาณอินเทอร์เน็ตมันบ่ปอ เฮากึ๊ดเถิงแต่ก่อนเนาะญาติโยมเนาะ อินเทอร์เน็ตเมื่อ 4-5 ปี๋แต่ก่อน 6 เมกนี่ถือว่านักตี้สุดอะ ต่อมาก็ 13 เมก 15 เมก บ่าเดี่ยวนี้ 200 เมกยังบ่ปอเตื้อวะ ก๋ำลังมันนะ ยังบ่ปอเตื้อวะ โอ้ ขนาดนั้นเลย แสดงว่าพื้นตี้มันมีเนาะ ต้องใจ๊รายละเอียดอะหยังนักขึ้น แต่ก่อนนี่เมื่อมาใหม่ๆ อินเทอร์เน็ต 6 เมก 6 เมกะไบต์ 1,000 เมกะไบต์เป๋น 1 จิกะไบต์ คนเฒ่าจะงง อะหยังเป๋นหนึ่ง อะหยังเป๋นเมก เป๋นจิก อะหยังบ่ฮู้ เฮาก็งงเหมือนกั๋นอะ ใหม่ๆ นะ แปลว่าก้าความเวยของเปิ้น ก้าความเวยของอินเทอร์เน็ต แต่ก่อนนี่มอก 10 เมกนี่ปะโธ่ สุดยอด 13 เมกนี่ปะโธ่ เอาไปเอามาใจ๊ไฟเบอร์ใยแก้วหำละ อินเทอร์เน็ตรุ่นเก่านี่ตกรุ่นไป เลิกใจ๊ เดี๋ยวนี้ใจ๊อินเทอร์เน็ตไฟเบอร์วะ ใยแก้วนำแสง ขนาดใยแก้วนำแสงแต่คืนนี่ว่าใยสักอย่าง ลุไปบ่ฮู้กี่สถานี แต่คืนนี่นะ โอ้ ลุไปแล้วแต่คืนนี่ โอ้ บ่เป๋นลาย วันนี้ก็เลยระมัดระวังเนาะ มาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา องค์พระสัมมาสัมพุทธเจ้าตี้ล่วงไปแล้วก็ดี พระพุทธเจ้าเหล่าใดตี้ยังมาบ่เถิงก็ดี พระพุทธเจ้าเหล่าใดยังความโศกของชนเป๋นอันนัก หื้อเสื่อมหายไปในปัจจุบันนี้ก็ดี พระพุทธเจ้าทั้งปวงนั้นเป๋นผู้ทรงเคารพในพระสัทธรรมแล้ว ทรงเคารพพระสัทธรรมอยู่ จักทรงเคารพพระสัทธรรมนี้เป๋นธรรมดาของพระพุทธเจ้าตังหลาย ดังนั้นผู้ตี้ฮักต๋น ควรตี้จะดำลึกนึกเถิงกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า พึงเคารพในพระสัทธรรม ก๋านเจริญสมาธิภาวนาเป๋นตี้มาแห่งมหากุศล เป๋นก๋านสร้างบารมีอย่างดีตี้สุด เปื้อมุ่งตรงไปสู่ตี้สุดแห่งธรรม ท่านผู้ฟังญาติโยมตังหลาย ทุกครั้งตี้เฮาได้นั่งหลับต๋า เจริญภาวนานั่งสมาธิ น้อมใจ๋หยุดนิ่ง พิจารณาโดยสติ ใจ๋ของเฮานั้นก็จะถูกกลั่นหื้อสะอาด ความบริสุทธิ์หมดจดผ่องใส ก็จะเป๋นตี้มาแห่งความสุข เป๋นสิ่งตี้มนุษย์เฮาต่างปรารถนา เพราะว่าวัฏสงสารตี้ยาวไก๋ไร้ขอบเขต สังขารร่างก๋ายของเฮา ตี้เฮาได้อัตภาพของความเป๋นมนุษย์นี้ ก็จะบ่มีใผมาพรากความสุขจากเฮาไปได้ ถ้าเฮาเจริญสมาธิภาวนา แล้วเฮาก็ฮู้ได้เฉพาะตน ท่านผู้ฟังญาติโยม ท่านสาธุชน ความเคารพเป๋นตี้มาแห่งปัญญา ความเคารพหมายถึงความตระหนัก ความซาบซึ้งถึงคุณงามความดี มีในบทมงคลสูตรเหมือนกั๋น คารโวจะ นิวาโตจะ เนี่ย เคารพสิ่งตี้ควรเคารพ ปู๋จาสิ่งตี้ควรปู๋จา เคารพแล้วก็จะต้องตระหนักตวย เป๋นก๋านยอมฮับนับถือด้วยความจริงใจ๋ ใจ๋จริง เดี๋ยวนี้ออกข่าวมาแหมตะวาก็นั่งดูข่าวเหียแลง อันนั้นเอาเสกพระธาตุมาเป๋นยัง เป๋นยัง บึดก็อะหยังอะ โพธิสัตว์ บึดก็อะหยัง โพ สัปปะ ตะวานี้เสกพระธาตุมา เอาไปเอามา บ่าเดี่ยวนี้ก๋านนักข่าว นักข่าวเปิ้นมีกล้องหลายตั๋วเนาะ คือแต่ก่อนเหมือนเปิ้นแสดงมายากล มันคือมันวักใต้วักเหนือ เอาอากาศ มันคนจุดสนใจ๋มีอะ ก็เลยบ่ได้สนใจ๋ตี้มืออะ เจอนักข่าวเอากล้องเข้าจี้ไปว่า เอาซุกตี้ง่ามมือนี่ วักเอามา วักเอาตี้อากาศมาว่า เสกพระธาตุมา ไปว่ายัดอยู่ตี้ง่ามมือนิ้วโค้นั่น มันก๋านกล้อง กล้องมีหลายกล้อง เอาไปเอามา โอละพ่อ แต่อย่างนั้น คือความเคารพก็มีนั่นน่ะ แต่ว่าเฮาก็ต้องตระหนัก ต้องพิจารณา ความเคารพนับถือคือก๋านแสดงความอ่อนน้อมอ่อนโยนอย่างเหมาะสมนะ ทั้งต่อหน้าลับหลัง สิ่งของตังหลายในโลกนี้ต่างก็มีคุณสมบัติเฉพาะตั๋วของเปิ้น ถ้าว่าเฮาฮู้เถิงคุณสมบัติเหล่านั้นต๋ามความเป๋นจริง เฮาก็สามารถนำไปใจ๊ประโยชน์ได้นัก ในทำนองเดียวกั๋น คนตังหลายในโลกต่างก็มีคุณงามความดีในตั๋ว จะนักจะน้อยก็ว่ากั๋นไป บ่เต้ากั๋น ถ้าเฮาตระหนักนึกเถิงคุณงามความดีของคนตังหลายต๋ามความเป๋นจริง ก็จะเป๋นประโยชน์ เยียะหื้อมีโอกาสตี้จะรองรับเอาคุณงามความดีนั้นๆ จากคนอื่นมาสู่ตั๋วเฮา ก๋านตี้จะฮู้เถิงคุณงามความดีของคนอื่น เป๋นสิ่งตี้ทำได้ยากกว่าก๋านฮู้คุณสมบัติของวัตถุสิ่งของต่างๆ เพราะเรื่องของคนนี่มันเป๋นเรื่องละเอียดอ่อน บ่าฮ้ายบ่าดีจะยอมฮับนับถือกั๋นนี่ โอ้ บ่ใจ้บ่าฮ้ายบ่าดี คนส่วนใหญ่ยังมีกิเลสมาบังใจ๋เนาะ มีความกึ๊ด บางทีก็ทะนงตั๋วพ่อง ลบหลู่พ่อง บางทีผ่อบ่หันคุณงามความดีของคนอื่น เหมือนกับม่านตี้บังต๋า เมื่อผ่อบ่หันคุณงามความดีของคนอื่น ก็บ่สนใจ๋ตี้จะถ่ายทอดคุณงามความดีของเขามาสู่ตั๋วเอง ในสมัยตี้พระพุทธเจ้าของเฮา พระองค์เสวยจาติเป๋นสุเมธดาบส ต๋อนตี้พระองค์เป๋นสุเมธดาบส ทรงเลือกเฟ้นพุทธการกธรรม พุทธการกธรรมนั้นคือธรรมตี้จะเยียะหื้อตรัสรู้สัมมาสัมโพธิญาณ เลือกไปเลือกมาก็ได้แก่บารมี 10 ตั๊ดนั่นน่ะ พระองค์ก็พิจารณาหาโดยปัญญาบารมี หากปรารถนาตี้จะบรรลุโพธิญาณ บ่ว่าจะเดินทางไปขอความฮู้จากใผ พระองค์ก็จะบ่เลือกว่าผู้นั้นจะเป๋นคนตระกูลสูง ปานกลาง หรือว่าต่ำ พระองค์จะตั้งใจ๋ศึกษาแสวงหาความฮู้โดยความเคารพในฐานะตี้เป๋นศิษย์ตี้มีความเคารพต่ออาจ๋ารย์ เหมือนภิกษุตี้ออกบิณฑบาตต๋ามซอกต๋ามซอย บ่เลือกว่าจะเป๋นตระกูลยากฐานะปานก๋างร่ำรวย ฮับมาแล้วก็ฉัน เปื้อจะเป๋นบ่าเป๋นแฮงเป๋นเรี่ยวแรงในก๋านบำเพ็ญสมณธรรม เมื่อถามคนผู้ฮู้ตลอด ก็จะเถิงความเป๋นผู้มีปัญญา จะได้บรรลุสัมมาสัมโพธิญาณ เมื่อท่านได้ปฏิญาณตนอย่างนี้ ก็ตั้งใจ๋เข้าไปสอบถาม แสวงหาความฮู้จากครูบาอาจ๋ารย์สำนักต่างๆ ด้วยความนอบน้อม บ่ถือตั๋วถือดีใดๆ ทำหื้อพระองค์เป๋นผู้มีปัญญาเฉียบแหลม บางภพบางจาติเกิดมามีสติปัญญาตี้เป๋นเลิศ ฮ่ำเฮียนเขียนอ่านจากครูบาอาจ๋ารย์เพียงบ่กี่วันก็ฮู้แจ้งหันจริง ฮู้แจ้งแทงตลอดทะลุปุโป่งในกำสอนของครูบาอาจ๋ารย์ แม้ภพจาติจะมาตัดช่วง ทำหื้อหลงลืมไปพ่อง เพราะได้ฮูปก๋ายใหม่ แต่ตั๋วสติปัญญาและบุญความฮู้ตังหลายตี้เกยฮ่ำเฮียนไว้ ก็ยังติดตั๋วต๋ามข้ามภพข้ามจาติ เมื่อเกิดมาได้เฮียนวิชา ก็ฮู้สึกว่าง่าย บ่ลำบากในก๋านฮ่ำเฮียนในก๋านจดจ๋ำ สามารถเข้าใจ๋ได้อย่างรวดเร็ว มาเถิงภพจาติปัจจุบัน เป๋นเจ้าชายสิทธัตถะ ก็สามารถจบศาสตร์ตึง 18 สาขา ใจ๊เวลาเพียงบ่เมินเต้าใด พระองค์ทรงเคารพครูบาอาจ๋ารย์เสมอต้นเสมอปาย บ่เกยลบหลู่ดูหมิ่น มีแต่จะหื้อเกียรติยกย่อง ครั้นเถิงภพจาติสุดท้าย ตี้พระองค์ได้ตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้า เมื่อเสด็จออกผนวชบวชก็ได้เข้ามาศึกษาในสำนักของอาจ๋ารย์อาฬารดาบส อุทกดาบส ซึ่งทั้งสองเป๋นนักพรตตี้มีจื้อเสียงในยุคนั้น พระองค์ใจ๊เวลาฮ่ำเฮียนอยู่เพียง 7 วัน ก็ฮู้แจ้งแทงตลอดในความฮู้ ได้รับก๋านถ่ายทอดจากอาจ๋ารย์ทั้งสอง จ๋นอาจ๋ารย์ต้องเอ่ยปากว่า หมดแล้วความฮู้ บ่าเดี่ยวนี้จ้วยมาเป๋นอาจ๋ารย์สอน สอนลูกศิษย์ลูกหา จ้วยอาจ๋ารย์แตนกำในสำนักนี้ แต่พระองค์ทรงพิจารณาหันว่า ความฮู้นั้นบ่สามารถตี้จะนำปาหลุดป๊นจากตุ๊กข์ในสังสารวัฏได้ พระองค์ก็ทรงปฏิเสธในข้อเสนอของอาจ๋ารย์ แล้วตัดสินพระทัยแสวงหาโมกขธรรมด้วยพระองค์เอง เมื่อพระองค์ทรงตรัสรู้อนุตตรสัมมาสัมโพธิญาณแล้ว ในวันตี้พระองค์ประทับอยู่ตี้ต้นอชปาลนิโคธ เป๋นอย่างใดต้นนี้ ต้นอชปาลนิโคธนะ หรือว่านิโครธะก็ได้ คือกำว่านิโครธนี่ก็เป๋นต้นไทรน่ะ ศรัทธาญาติโยม ภาษาตางภาคกลางเปิ้นฮ้องว่าต้นกลาง ต้นกลาง อยู่ในอินเดียนี่มีนัก อินเดียลังกานี่ บ้านเฮาก็มีไม้ตระกูลนี้อยู่ เป๋นไม้ตระกูลไม้ไฮอะ ญาติโยม ไม้ไฮ ไม้ฮ้าง ไม้บ่าเดื่อ ไม้ไทร ต้นไทร หน่วยเปิ้นตังในมันอย่างบ่าเดื่อนี่ เป๋นไม้ตระกูลเดียวกั๋น นกค้างคาวมากิ๋น ไปถ่ายมูลตี้ไหนก็ไปติดตี้หั้น แล้วก็อยู่ในตระกูลผักเหียดผักฮี้เนี่ย กลุ่มเดียวกั๋นหมดแหละ ศรัทธาญาติโยม อันนี้คือต้นอาชปาลนิโคธ อาชปาลนิโคธนี่ถ้าจะแปลแหมอันนึ่งก็คือว่า ต้นไม้อันเป๋นตี้พักของคนเลี้ยงแกะอี้นะ เฮ้อ ต้นนิโคธเนี่ย ต้นไทรนี่นะ คือสมัยโบราณตี้อินเดียนี่ เขาเลี้ยงแกะกั๋นเนาะ เขากิ๋น เขากิ๋นจิ๊น อันเป๋นตี้พักของคนเลี้ยงแกะอี้นะ เฮ้อ ต้นนิโครธเนี่ย ต้นไทรนี่นะ คือสมัยโบราณตี้อินเดียนี่ เขาเลี้ยงแกะกั๋นเนาะ เขากิ๋นจิ๊น แล้วพระองค์ก็เสด็จไปประทับตี้ปื๊นเก๊าไม้อชปาลนิโครธนั้น อันนี้ นี่ต้นไม้นี้ปรากฏในตอนนี้ ตอนตี้นึ่ง ทรงรับข้าวมธุปายาส ปื๊นเก๊าไม้อชปาลนิโครธ คือเก๊าไม้เป๋นตี้พักของคนเลี้ยงแกะเนาะ เพราะมันมีห้างโต้งหรอ เอาไว้ย้าง เอาไว้ย้าง ย้างกิ๋นข้าวพ่องหยังพ่อง พระองค์ก็ไปนั่งพักประทับตี้หั้นบำเพ็ญ แล้วนางสุชาดาก็เอาข้าวมธุปายาสมาถวาย อันนี้ตอนตี้นึ่ง ตอนตี้สอง ต้นไม้นี้เกี่ยวข้องอย่างใด เมื่อพระพุทธเจ้าประทับอยู่ตี้ปื๊นต้นโพธิ์ เป๋นเวลา 7 วัน แล้วก็ทรงย้ายไปประทับตี้ต้นนิโครธ เนี่ย ต้นนิโครธนี่แหม 7 วัน ต้นไม้นี้ก็เกี่ยวข้องในพระพุทธเจ้านะ ศรัทธาญาติโยม อันนี้ถ้าว่าตี้เฮาสวดพระพุทธเจ้า 28 พระองค์นี่ พระพุทธเจ้าองค์ตี้ 27 กัสสปะพระพุทธเจ้า บำเพ็ญเพียรอยู่ 7 วัน ได้ตรัสรู้ตี้ต้นนิโครธนี่นะ ต้นนิโครธก็ถือว่าเป๋นต้นโพธิ์เหมือนกั๋น ต้นไม้โพธิตรัสรู้นะ ต้นไทรตี้พระองค์ประทับเสวยวิมุตติสุข ในสัปดาห์ตี้ 5 ภายหลังตี้พระองค์ตรัสรู้ พระองค์ก็ประทับนั่งตี้ปื๊นเก๊าไม้ ต้นนิโครธเนี่ย อันนี้ในเรื่องราวของต้นอชปาลนิโครธนะ เป๋นความฮู้เนาะ ศรัทธาญาติโยม เอามาว่าต่อ เมื่อพระองค์ตรัสรู้ในวันตี้ประทับอยู่ตี้ต้นอชปาลนิโครธ ฝั่งแม่น้ำเนรัญชรา ตำบลอุรุเวลา พระองค์ก็เกิดปริวิตกว่า คนตี้บ่มีตี้เคารพ บ่มีตี้ยำเกรง ย่อมอยู่เป๋นตุ๊กข์ คือคนบ่มีตี้ยึดเหนี่ยวจิตใจ๋อะ ฮู้สึกว้าเหว่ บ่มีตี้ยึดเหนี่ยวจิตใจ๋ จะไปไหว้ไปสาสักการะสิ่งใด สมัยเก่าก่อนก็ไหว้ต้นไม้ ไหว้ภูเขา ไหว้จอมปลวกเนี่ยนะ จ๋ำพวกนี้เนาะ พระองค์ก็พิจารณาว่า เออ คนตังหลายควรจะมีตี้สักการะเคารพ เป๋นตี้พึ่งพิง พึ่งพิงสมณะหรือว่าพราหมณ์ผู้ใดหนอ พระองค์ก็ตรองหันว่า ก๋านตี้จะต้องไปสักการะเคารพพึ่งพิงสมณะหรือว่าพราหมณ์ผู้ทรงคุณธรรม ก็เปื้อทำศีลขันธ์ สมาธิขันธ์ ปัญญาขันธ์ วิมุตติขันธ์ ตี้ยังบริบูรณ์หื้อบริบูรณ์ แต่พระองค์บ่หันสมณะหรือพราหมณ์เหล่าอื่น ตี้ถึงพร้อมด้วยศีล สมาธิ ปัญญา วิมุตติ วิมุตติญาณทัสสนะ ยิ่งกว่าพระองค์ในเทวโลก พรหมโลก ในหมู่สัตว์ มนุษย์ เตวดา ทั้งสมณพราหมณ์ ตี้พระองค์จะพึงสักการะเคารพพึ่งพิงได้ พระองค์ทรงฮู้ด้วยปัญญาอันยิ่งว่าธรรมใดตี้พระองค์ตรัสรู้ พึงสักการะเคารพพึ่งพิงธรรมนั้นอยู่เถิด ขณะนั้นเอง ท้าวสหัมบดีพรหม ฮับฮู้ความปริวิตกของพระองค์ คือจะตี๋ความหมายง่ายๆ ว่า พระองค์ตรัสรู้แล้ว พระองค์ก็กังวลว่า เอ๊ะ คนตังหลายจะฮู้วะ จะฮู้สิ่งตี้พระองค์ตรัสรู้นี้ก่อ คนตังหลายจะฮู้ก่อ นะ เต๊าสหัมบดีพรหมฮับฮู้เถิงความปริวิตกของพระผู้มีพระภาคเจ้า เต๊าสหัมบดีพรหมก็เลยเสด็จมาจากพรหมโลก ปรากฏเบื้องหน้าพระพักตร์ของพุทธองค์ เหมือนบุรุษผู้ตี้มีก๋ำลัง แล้วก็เหยียดแขนตี้คู้ หรือคู้แขนตี้เหยียดออกไปฉันนั้น เต๊าสหัมบดีพรหม แป๋งผ้าเฉวียงบ่า คุกเข่า ประคองอัญชลีต่อหน้า พลางกล่าวว่า ข้าแด่พระผู้มีพระภาคเจ้า ผู้เป๋นตี้เปิ้งของโลก ข้อตี้พระองค์ทรงตกลงพระทัยนั้น ข้าพระองค์หันตวย เพราะพระอรหันตสัมมาสัมพุทธเจ้าเหล่าใดตี้มีมาแล้วในอดีตกาล พระผู้มีพระภาคเจ้าเหล่านั้น ก็ทรงสักการะเคารพพึ่งพิงธรรมอยู่เหมือนเดิม อรหันตสัมมาสัมพุทธเจ้าแม้เหล่าใดตี้จักมีในอนาคตกาล พระผู้มีพระภาคเจ้าแม้เหล่านั้น ก็จักทรงสักการะเคารพพึ่งพิงธรรมนั้นแล แม้อรหันตสัมมาสัมพุทธเจ้าในกาละบัดนี้ ก็ทรงสักการะเคารพพึ่งพิงธรรมนั้นอยู่ จากนั้น เต๊าสหัมบดีพรหมก็ถวายบังคมลา หายแวบไป ไปสู่พรหมโลก ท่านผู้ฟังญาติโยม จากเรื่องราวตี้นำมาเล่าหื้อฟังนี้ เฮาจะหันว่า ขนาดพระพุทธเจ้าของเฮา พระองค์เป๋นศาสดาเอกของโลก พระองค์ก็ยังทรงเคารพพระธรรมตี้พระองค์ตรัสรู้เอง เพราะความเคารพในพระธรรม เป๋นตี้มาแห่งความเจริญรุ่งเรือง บ่เป๋นไปเปื้อความเสื่อม ในพระไตรปิฎกมีหลายสูตร ตี้พระพุทธเจ้าตรัสเรื่องความเคารพไว้ แล้วก็สั่งสอนทั้งภิกษุภิกษุณี อุบาสกอุบาสิกา เหล่าเตวดา บ่ว่าจะเคารพในพระศาสนา เคารพในพระธรรม เคารพในพระสงฆ์ เคารพในก๋านศึกษา เคารพในก๋านสมาธิ เคารพในความบ่ประมาท แล้วก็เคารพในก๋านปฏิสันถาร ท่านผู้ฟังตังหลาย เฮาจะสังเกตหันว่าคนในโลกนี้มีกี่ปันล้านคน มีหลายปันล้านคนทั่วโลก วัตถุสิ่งของในโลกนี้ก็มีอยู่นักมากมายนับบ่ถ้วนเลย ตี้จับต้องได้แถม ตี้เฮาบ่หันแถม แต่องค์พระสัมมาสัมพุทธเจ้าของเฮา พระองค์สอนหื้อเฮามีความเคารพอ่อนน้อมอย่างแฮงกล้าในเจ็ดประก๋านนี้ ได้แก่หยังพ่อง นึ่ง เคารพในพระพุทธเจ้า สอง เคารพในพระธรรมเจ้า สาม เคารพพระสังฆเจ้า สี่ เคารพในก๋านศึกษา ห้า เคารพในก๋านทำสมาธิ หก เคารพความบ่ประมาท แล้วประก๋านตี้เจ็ด คือเคารพก๋านปฏิสันถาร เพราะสิ่งตี้ควรเคารพตึงเจ็ดอย่างนี้เป๋นหลัก เป๋นประธาน เป๋นประธานต้นแห่งคุณธรรม เมื่อเฮาจะสามารถพิจารณาเถิงคุณค่าของสิ่งตี้ควรเคารพอย่างยิ่งอย่างเนี้ย ต่อไปเฮาก็จะสามารถพิจารณาเถิงความดีของคนอื่น สิ่งอื่นนั้นได้ชัดเจน แล้วก็ละเอียดลึกซึ้ง เฮาย่อมจะก๋ายเป๋นผู้ตี้ฮู้จริงทำจริงได้ ฉะนั้นขอหื้อเฮาทุกคนหมั่นตี้จะฝึกฝนอบรมตั๋วเอง หื้อเป๋นผู้ตี้มีความเคารพ ผ่อแต่คุณงามความดีของตั๋วเองและคนอื่น ต่อไปความชั่วตังหลาย เฮาก็จะนึกบ่ออก นึกออกแต่ความดี แล้วก็ วิธีก๋านจะทำความดีเต้าอั้น ตั๋วเฮาก็จะก๋ายเป๋นแหล่งรวมของความดีของบุญกุศลตังหลาย ศรัทธาญาติโยม อันนี้เป๋นสิ่งตี้นำมาฝากศรัทธาญาติโยมต้านสาธุชน จีวิตของสรรพสัตว์ตังหลายในสังสารวัฏ เป๋นจีวิตตี้เสี่ยงต่อภัยรอบด้าน ผู้ใดฮู้จักใจ๊จีวิตโดยความประมาท หมั่นทำความดี หมั่นสั่งสมบุญบารมี ก็จะมีอานิสงส์ผลบุญเป๋นกำไร เพราะบุญเป๋นสิ่งตี้มีคุณค่า สำคัญยิ่งกว่าสมบัติหรือว่าอัญมณีใดๆ ในโลก ตี้เฮาจะเอาติดตั๋วเฮาไปในทุกหนทุกแห่ง แล้วก็ติดตั๋วไปในทุกภพทุกจาติ บุญตี้เฮาสั่งสม ความดีตี้เฮาทำ ก็จะส่งผลหื้อดีงาม นำมาซึ่งความเจริญรุ่งเรืองหื้อกับเฮา แล้วก็สิ่งบ่ดีตังหลายก็จะถูกขจัดออกไป มลายหายสูญไป ยิ่งเฮาประพฤติปฏิบัติสั่งสมความดีความบริสุทธิ์นัก อันตี้มันบ่บริสุทธิ์ อันตี้มันบ่ดี มันก็จะหนีห่าง อันตี้มันดี มันมีก้า มันจะเข้าหา ยิ่งเฮาสั่งสมความดีไว้เต๋มตี้ โดยตี้บ่มีอะหยังมาเป๋นอุปสรรค ฉะนั้นญาติโยม วันเวลาผ่านไป ควรจะหมั่นทำใจ๋หื้อสะอาดผ่องใส นึกเถิงความดีตี้เฮาทำมา สั่งสมบุญอยู่เป๋นนิจ ชีวิตของเฮาก็จะได้ปลอดภัย ตั้งอยู่ในความประมาท มหาสมุทรกว้างขวาง ท้องทะเลกว้างใหญ่ เป๋นตี้ไหลรวมของแม่น้ำทั่วทุกสารทิศ เพราะว่ามีระดับตี้เต้ากั๋น ระดับไหลลงไปสู่อ่าวไทย สู่ทะเล ฉันใด ผู้ตี้ต้องก๋านตี้จะถ่ายทอดคุณธรรมความดีจากครูบาอาจ๋ารย์นักปราชญ์ผู้ฮู้ ก็จะต้องมีความอ่อนน้อมถ่อมตน ฉะนั้นความอ่อนน้อมถ่อมตน ในภาษาบาลีว่า นิวาโต นิวาโต หมายความว่าบ่ปอง บ่ปองลม เอาลมออกไป นิวาโต คือความบ่ปองลมนะ คือเอามานะทิฐิออกไปเสีย มีความสงบเสงี่ยม บ่มีความมานะถือตั๋วอวดดื้อ บ่ดูถูกเหยียดหยามใผ มีแต่ยกย่องคุณธรรมความดี หื้อกำลังใจ๋ผู้ตี้เกยผิดพลาด หื้อโอกาสคน ความเคารพกับความอ่อนน้อมถ่อมตนนั้นมีความแตกต่างกั๋น ความเคารพเป๋นก๋านปรารภผู้อื่น ตระหนักในคุณงามความดีของผู้อื่น ปบใผปะใผ ก็ผ่อแต่ข้อดีของเขา บ่ได้จ้องจับผิด ประเมินคุณค่าของผู้อื่นต๋ามความเป๋นจริง แสดงความเคารพนับถือด้วยก๋ายวาจาใจ๋ ทั้งต่อหน้าลับหลัง ส่วนความอ่อนน้อมถ่อมตนนี่ เป๋นก๋านปรารภตั๋วเอง หื้อหมั่นหาข้อบกพร่องตั๋วเอง ลดทิฐิมานะ บ่อวดดื้อถือดี สามารถน้อมตั๋วลงเปื้อจะถ่ายทอดคุณธรรมความดีของผู้อื่นมาสู่ตั๋วเอง สิ่งตี้คนเฮาตังหลายทั่วไปมักหลงตั๋วเอง คือหลงในชาติตระกูล ตั๋วเองนามสกุลดัง ตั๋วเองเกิดตระกูลคนรวย ว่าตั๋วเองมีชาติตระกูลสูง จื้อเสียงโด่งดัง บางทีก็ถือตั๋วว่ามีทรัพย์นักกว่าคนอื่น มักเอาแต่ใจ๋ บางคนหลงตั๋วเองว่ารูปร่างหน้าต๋าดี หลงในความฮู้ความสามารถ ปริญญามีหลายใบ หลงในยศต๋ำแหน่งบริวาร เมื่อหลงผิดชนิดนี้ ก็จะทำหื้อถือดี ก๋านทะเลาะวิวาท หรือว่าก๋านบ่ประนีประนอมกั๋นก็จะเกิดขึ้น มีผลทำหื้อเกิดความแตกแยกในเมื่อลูน ทั้งๆ ตี้สิ่งต่างๆ ตี้เข้าไปยึดถือนั้น หาความเตี้ยงแต๊แน่นอนบ่ได้ บ่สามารถจะคงอยู่กับเฮาได้ตลอดไป ทุกอย่างมีก๋านเปลี่ยนแปลง นั่นคือกฎธรรมชาติ ไตรลักษณ์ อนิจจัง ทุกขัง อนัตตา บ่ใจ้ของเฮาแต๊ เป๋นเพียงเครื่องอาศัย เป๋นเพียงสิ่งสมมุติ สมมุติขึ้นมา เป๋นหัวโขน ยกกั๋นขึ้นมา เปื้อหื้อตั๋วเองมีก้า ในตี้สุดก็เพิ่มอัตตา สิ่งตังหลายบ่ได้อยู่กับเฮาตลอดไป เมื่อเฮาจากโลกนี้ไปแล้ว ละทิ้งหมดทุกอย่าง สิ่งตี้จะอยู่กับตั๋วเฮาแต๊ๆ และตลอดไปนั้น เหลือเพียงคุณงามความดีตี้เฮาทำไว้เต้านั้น ฉะนั้นญาติโยมต้านสาธุชนทุกคนทุกท่าน ผู้ตี้จะได้ฮับก๋านยกย่องนับถือจากผู้อื่นทั้งก๋ายวาจาใจ๋ จะต้องมีคุณธรรม มีความดี มีความอ่อนน้อมถ่อมตน บ่ได้เอาชาติตระกูล บ่ได้เอาทรัพย์สมบัติ รูปร่างหน้าต๋า ยศถาบรรดาศักดิ์ ต๋ำแหน่ง หรือว่าบริวารพวกมากลากไป มาเป๋นเหตุหื้อเกิดมานะถือตั๋ว อันนั้นแหละจะเป๋นก๋านทำลายจื้อเสียงตั๋วเองโดยตี้บ่ฮู้ตั๋ว ญาติโยมตังหลาย เมื่อเฮาเข้าใจ๋อย่างนี้แล้ว ก็ขอหื้อทุกท่าน หมั่นฝึกฝนอบรมตั๋วเอง หื้อมีกิริยาอ่อนน้อม ทั้งกิริยาวาจา แล้วก็ใจ๋ตี้อ่อนโยน เหมาะสมกับพุทธศาสนิกชนตี้ดี อันนี้ฝากไว้ศรัทธาญาติโยมต้านสาธุชนเนาะ เหลียวผ่อเวลาก็ไปอย่างไว ก็เดี๋ยวเฮาไปปะกั๋นในต๋อนตี้สอง ต๋อนตี้สองนี่น่าจะจบอยู่นะ ในเรื่องราวตี้จะนำมาเสนอหื้อญาติโยม โอ้ มีหลายต๋อน มันน่าจะจบ ญาติโยมเนาะ บ่จบก็เอาไว้ต่อไปนะ วันพูกนี่บ่มีเนาะ วันพูกนี่เป๋นสามเณรลักษณ์ สามเณรลักษณ์ปัญโญนันท์เนาะ วันพูกนี่ อาตมาภาพก็จะมีวันนี้มาชดเชย แล้วก็วันพูกมาเจ๊าก็บ่มี วันพูกนี้จะมีภาคมะงาย ภาคมะงาย ภาคตี 5 ภาคตี 5 เถิง 6 โมง แล้วก็เวลาปวกวันอาทิตย์ปู้นน่ะ จะได้มาปะกั๋น ญาติโยมท่านผู้ฟัง เอาช่วงแรกนี้เอาไว้เต้าอี้ก่อน ก็เดี๋ยวไปรอฟังกั๋นในช่วงตี้สอง เวลา 16 นาฬิกา หรือว่าบ่าย 4 โมง วันนี้อากาศดีเนาะ อากาศเป๋นใจ๋ ฟ้าบ่ฮ้อง ฟ้าบ่คาง แดดจ้า อากาศโล่งสบาย 0998366322 อ้าว เหลือเวลาแถม 17 นาที ใผจะอู้จะจ๋า แจ้งผลก๋านฮับฟังสนทนาถามปัญหา ก็เจริญปอนเข้ามาตี้หมายเลขโทรศัพท์ 0998366322 ก็เดี๋ยวอันเปิดโทรศัพท์ก่อนเนาะ เดี๋ยวก่อนเน่อ เดี๋ยวก่อนโยมเน่อ อาตมาจะรีโมทไปแป๋งตี้อันแม่แจ่ม ยุ่งไปละ เดี๋ยวก่อน ขออนุญาตกำ เนี่ย ตัดฉุกเฉินมา มันจั่งอี้นะ ต๋อนฉุกเฉินมาก็เป๋นอย่างเงี้ย ต๋อนบ่ฉุกเฉินก็บ่เป๋นหยัง เถิงเวลาจะใจ๊มามีปัญหา ต้องเวลาบ่ใจ๊นี่มันเป๋นหยังเนี่ย มันต้องมี บ่ยังก็ยัง เดี๋ยวรอกำเดียวเน่อโยมเน่อ เดี๋ยวใจ๊โทรศัพท์กำเดียว ดังอยู่ก่อ ตะกี้ดับไปก่ะ อินเทอร์เน็ตอะ มันจะได้หยังนะ ญาติโยมนะ อาตมาก็บ่ได้เอาไปเชื่อม ดังละ แม่แจ่มดังละ บ่ได้เอาไปออกเฟซบุ๊กหรอ ช่วง 3 โมง 23 24 นี่ดับไปอะ เปิดตั้งแม่งายบ่ดับ มาดับตัดก่ำลังจะอู้ บางอันฝางก็ได้ดับไปละ เดี๋ยวนี้ เดี๋ยวฟังเมืองฝางพอละ มันดับละ เมืองฝางบ่ดับ อันนี้อาตมาเช็คพอเนี่ย แดงปะลึงเนี่ย ตั๋วหนังสือแดงปะลึง ถ้ามันเออร์เลอร์เนี่ย มันดึง โอ้ เออร์เลอร์คือหลุเลยนะ คนเฒ่าถาม อาจ๋ารย์ว่าเออร์เลอร์มันแปลว่าหยัง เออร์เลอร์คือหลุ มันเออร์เลอร์ มันคือมันหลุ อ้าว มาได้เลยกั๋นนี้ 0998366322 อ้าว เจริญปอน เดี๋ยวนี้ดีละ ตะกี้มันเป๋นหยัง เอาปัจจุบันนี่ว่า อดีตผ่านไป ปัจจุบันนี้ดีก็ใจ๊ได้เนาะ ยังบ่ได้ยินเสียงโยมหามา 0998366322 อ้าว มีเข้ามาได้เลย แถม 14 นาที ตะกี้อันโยมเปิ้นโทรมา อาตมากดวาง กดวางไปสามสี่สาย ต๋อนนี้ดีแล้วเนาะ เข้ามาได้ กดเข้ามา โทรมาได้ ตี้หมายเลขโทรศัพท์ 0998366322 อ้าว มีเข้ามา แจ้งผลก๋านฮับฟัง จะอู้จะจ๋า จะสนทนา ก็ขอเจริญปอน อ้าว ฮับแล้ว เจริญปอน เจริญปอน นมัสการครับ โทรจากไหน ครับ ปางโมกครับ ฮะ ปางโมกครับ อำเภอ อำเภอหยัง บ่ได้ยินกะ อำเภอหยังอะ จบข่าว ถามอำเภอหยัง กดวางไปเหีย อ้าว เจริญปอน กราบไหว้สาครับหลวงพี่ อี้ก่า มันโล่งโซ่เลยกั๋นนี่ ก็มันมีแมงกานึ่ง เนี่ย ฟัง ถูกต้อง ก็แปลกชัดเจนดี เนี่ย โอ้ย โลกก็ไม่ว่ามี 60% มาทุก เมียแดกแช่แล่ มาเมื่อไงเด้อกะ เมื่อไงแต่เจ๊าตกจัดนัก อ๋อ เฮ้ย มันตกวันเตี้ย ยินดีเนอะ ใจท่านพระครูเด้อ ฟังท่านพระครูอยู่ กับไหว้สา ป้อบุญมี ป้อบุญมีอยู่เมืองก๋าง เมืองก๋างจอมตอง 0998366322 อ้าว สันทรายชัดดี ในเวียงชัดดี แม่ริมดอยสะเก็ดก็ฟังชัดดี 104.5 นั่น 104 เปิ้นมีคนเฝ้าหรอ มันถึงชัด อาจ๋ารย์วิศวัตรเปิ้นจะเอาเวลาไหนพักฮะ สถานีเปิด 24 ชั่วโมงก่อนน่ะ เจริญปอน ไหว้สาเจ้า จากตังใด จากดอยสะเก็ด เด็ดสะกอย ดอยสะเก็ด น้ำธรรมกำสอนวันนี้ดี ดี เข้าใจ๋ดีเนาะ เข้าใจ๋ตัดใดพ่อง ว่าปกติตี้ตะกี้น่ะ เนี่ย จ๋ำ ตี้เต็ดตะกี้น่ะ เป๋นธนีตี้เหนียว เป๋นคนนี่นะ ถือตั๋วอย่างอี้อย่างอั้น มักไหว้ใส่สูงนะ ยังใส่ใจ๋ไว้หมดอะ ม่วนดีเนาะ ดอยสะเก็ด ฟังเจ้า เปิ้นฟังก่ำลังออกนี่ว่า มาแยกกั๋น มันก็ก่ำลัง พระครูก่ำลังออก นั่นเต๊อะ ไม่เป๋นหยัง ชัดเจนดี ฟังอยู่ แต่โทร บ่ใค่ติดนะ กับอาจ๋ารย์เปิ้น อายุเต้าใดอะ อนุโมทนานะเจ้า อายุเต้าใด อุ้ย ไม่ได้ยินเสียงตอบรับ จากหมายเลขที่คุณเรียก แม่อุ๊ยถามอายุเต้าใด มันหายไปอะ คันบอกอายุนะ นี่ 0998366322 อ้าว มีเข้ามา เจริญปอน ไหว้สาเจ้า จากตางใด โอ้ย ห้วยแสลพี่ท่านเอ้ย ห้วยแสล เจ้า โอ้ บ่ล่ำได้ยินเน้อ นี่นะ โอ้ เออ โทรมาวันแรก ก็เมินนะกะ เจ้า ได้ยินถี่ดี โอ้ย แต่อันวิทยุก็ดี อะ กะทะไลก็ยากไอ้เนี่ย มัน ได้ยิน ยาก บ่าเดี่ยวเนี่ย ได้ยินถี่ก่อ เจ้า ได้ยินจัง เออ อะ ดี กะ เจ้า เอาฉีไม้ไว้กะ โอ้โห อ่ะ ตันเนี่ย มัน ตันเนี่ย ปะหอ เออ ตันเนี่ย ตันเนี่ยเน้อ เจ้า แม่เจ้าอะ สบายดีก่อ สบายดี เมื่อยมันไปหยังอะ โอ้ เออ โควิดน่ะ ไปตางใดเจ้าท่านแต๊ อ๋อ ก็ไปได้ไปหยังอ่ะ นั่นเนาะ วิดหมดเนี่ย เศรษฐกิจก็บ่ดีเฮ้ ไปเซาะเห็ดถอบมาขายดีกะ โอ้ ของนี่ก็บาปไผบุญมันเนาะท่านเนาะ ฮะ เซาะเห็ดถอบมาขายดีกะ เฮ็ดเข้าท่าหน่อยกะ แป้งนี่ค่ะ เออ แป้งอะ เจ้า 300 ปลาย ลิตร กิ๋นตะกะเนาะ ลิตร 300 3 ลิตรปัน เจ้า นะ เจ้า แม่ เจ้า ลิตร 300 โอ้ 3 ลิตร ว่า 300 ปลายนี่ได้แต่ 3 ลิตร 1,000 บาทว่ะ ถ้าใผซื้อลิตรเดียว 1,000 แถมหื้อ 2 ลิตรอีกว่ะ โอ้ย ก็ดีจัง เออ เอ้ย คือตึงอาหารก่อนเนาะ เออ ยินดีเน้อ ห้วยแสลเนาะ เจ้า ไหว้สาเน้อเจ้า ห้วยแสลนี่เป๋นยองกะ ฮะ เจ้า อ๋อ อันอยู่ตึงหึงวันนี้ตี้แม่พันนีสังเลงน่ะ นามสกุลเดียวกั๋นนั่นแหละ เป๋นปี้น้องกั๋นแน่ อ๋อ เปิ้นเป๋นยองกั๋นลุนนี่ เจ้า เออ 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 โอ้ย ไอ้เปิ้นอยู่ห้วยแสล ก่อนตี้ป้อเขาอยู่ตึงหึงนะกะ อ๋อ ใก้กั๋นนี่เนาะ เจ้า เจ้า อ่ะ อนุรักษ์ เจ้า ชนชาติยองไว้เน้อ เข้าไปไหนก็อู้ภาษายองเนี่ยนะ เออ นั่นกะ อู้ นั่นกะ เมืองอู้กั๋น เออ เออ แล้วก็ ฟัง กำลาวกำนี้เนาะ อู้ยองเนี่ยแน่ ตุ๊ลุง ตุ๊ลุงก็ยองอะเหรอ ฟังแม่เจ้า เจ้า เจ้า ฟังยองหั้นเน้อ เจ้า เออ อยู่ดีมีสุข เจ้า ขอไหว้สาเน้อท่านเน้อ เป๋นลูกโซ่ ลงดัน ลงโพลงไทรของศรัทธาต่อไปเน้อ โมนใจ๋ โมนใจ๋เนาะ เจ้า เออ สวัสดีเน้อ เจ้า ไหว้สาเจ้า โชคดี โชคดี เจ้า ห้วยแสล ห้วยแสล บ้านโฮ่ง เจริญปอน ครับ ไหว้สาเจ้าท่านพระครู อ้าว อันนี้อยู่ แม่บุญพิน แม่บุญพิน สันโป่งแม่ริม อยู่บ้านเจ้า อ๋อ ฟังท่านพระครู ไปบ้านละ เน้อ ได้ยินโทรเบอร์นั่น เจ้า ชัดเจนนะเจ้า ตั้งแต่คืนมันจะคดีเอา เฮ้ย อย่างนั้น อยู่หั้นน่ะ เอามันจะได้ พอมันได้แล้วมันชัดนะท่านพระครู ต่อสายกะ เป๋นก๋ำลังใจ๋นะเจ้า เอาสายมาต่อหน่อยกะ เจ้า เอาสายไฟมาต่อ เจ้า ให้พ่อมากิ๋นกั๋นเน้อ มันแปง มากิ๋นเจื้อโควิดแปง ลิตร 30 คนน่ะ จะได้กิ๋น กราบไหว้สาเจ้า สาธุ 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 อาจ๋ารย์วิศวัตรมักก่อ มักก็ได้เอาไปสู่เห็ดถอบ 0998366322 อาหารต๋ามฤดูกาลเนาะ ญาติโยม ของกิ๋นมีบนฟ้า ผักไม้ไส้เครือ หน่อกา เห็ดกา หญ้า บ้านเฮามันเซเว่นในแพะ เข้าแพะไปได้มาละเต๋มซ้าเต๋มก๋วย เซเว่นอย่า แพะบ้านเฮานี่เนาะ อ้าว เข้ามา เจริญปอน นมัสก๋านเจ้า โอ้ ยายคำดอยสะเก็ด ยายแก้วแม่แต๋ง ฮะ ยายแก้วแม่แต๋งกะ ฮะ อ๋อ ใผนี่ หืม คนตังใด คนตี้ไหน เออ ยายพรลูกแยงไงจ้ะ อ๋อ ก็เสียงชัดหน่อยวันนี้ ฮะ เสียงหนุ่มนะวันเนี้ย มันเดี๋ยว แล้วอ้าว เออ เลยอะ บอกเขาย่างก่อนกะ รถอะ บอกเขาย่างก่อน รถไปงาน เออ บอกเขาย่างก่อน เอ้า ไปตะ ยายพรไปตะเลย ย่าง ย่าง จะฟังตุ๊เจ้านี่ รถมาดูดเข้าแล้วเปิดกระจกนั่น อ๋อ อู้ ชัดขึ้นเนี่ย แม่เจ้าเล่นก่อน ถ้าบ่ใส่ฟักนี่ แม่เจ้าอะ แล้วก็เก็บไปเตื้ออะค่ะ เออ แม่เจ้าบ่เอาฟักใส่อะ มัน คือว่า คือเรียกว่าคืออะไร เออ ฟังจับๆ หายๆ อะ เออ มันตะคืนนั้นเมื่อย ตะคืนมัน ดีจักไป ดี มา จักไปหายมาอะ เออ มันเมื่อย มันเมื่อย ตะคืนมันเมื่อย กันนี้เจ้า เออ เมียแดดแช่แล่นี่ เอ้า เดี๋ยวนี้ต้องใช้มือแค่นะ อ๋อ โอ้ ตำปูนบ้านจุ่มเมืองเย็นกา มือก็จะบ่จบเลย แต่ว่ามันมือจะจบ กันนี้จะว่าก่อนเอาเขี้ยวฟักใส่หั้นเด้อ บ่ใส่มันหลงหม่ำอุ้มอ้ำแหม มาแตนตุ๊ลุงมา เออ มาแตนเปิ้น วันนี้มาแตน แตนตุ๊ลุงยอง เจ้า ยินดีเน้อ ยายพร เจ้า นมัสการเจ้า ขอบคุณ เจริญพร ยายพร เจริญพร ยายพร เออ คนเฒ่าได้ใค่หัวก็ได้บุญไป เป๋นโอสถเนาะ ธรรมโอสถไป ก็เอี้ยกะ ญาติโยมผ่อนคลายกั๋นไปเป๋นวันเป๋นชั่วโมง เป๋นชั่วโมงไปเอี้ยกะนะ อาตมาเขาก็ทำหน้าตี้ไป ญาติโยมเขาอยู่ต๋ามบ้านเปิดวิทยุฟัง เอาเสียงไปแอ่วหานี่มันบ่เป๋นหยัง เอาตั๋วไปก็ต้องระวังอะเนาะ เจริญปอน ไหว้สาเจ้าท่านพระครู เอ้า ว่าจะได้ รอมันเฒ่ามันน้อยก็เฮ็ดเถาะว่ามันหนุ่ม มันอย่างคนน่ะมันเข้าแต่ มันเฒ่าถึงเข้าวัดเลยอะ หนุ่มมาเข้าวัดเตี้ย มันหนุ่มกว่าอย่างคน มันหนุ่มเข้าวัด รอมันเฒ่า เข้าวัด เฒ่าแหมน้อย ครบกำผู้ ครบดังมุ่งอะ ควรเอาดังมุ่งอะ ฝนมันตกหนักแต๊ แต่มันอันเข้ามาขายมันแห้งเขียวเหี่ยว จิ้มหลัง ต๋ามฤดูเนาะ เออ อาหารต๋ามฤดู ซึ้งๆ อะ บัดนี้ลอยนี่ไม่ล้ำละ บ่เตี้ย บ่เตี้ย เจ้า ไหว้สาเจ้า สาธุ ก็ถามไปอันนั้นน่ะ ญาติโยม ตี้จริงก็อันน่ะ อาหารปื๊นเมืองเฮาก็ต๋ามฤดูกาลนะ ตึงมีเปิ้นตึงเอาใส่ปิ่นโต โยมเปิ้นตึงเอาศรัทธาซ้ำให้กะ โอ้ หยังก็กึ๊ดหาตุ๊เจ้า กั๋วตุ๊เจ้าบ่ได้ฉันได้กิ๋น เปิ้นตึงเอามา มี แต่ถ้าสักวางนี่เปิดต๊องใดก็แม่นมันหมด เปิดปิ่นโตเครือใดก็แม่นหมด แม่นต๋าพะล่อแพะแล่อะ เจริญปอน เจ้า ไหว้สาเจ้า หักปู๋ อ้าว จากตังใด จากเวียงป่าเป้าเจ้า ลุงจอมพอเจ้า อ๋อ ปอ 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 เนาะ เจ้า ชัดดีกะ เจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ได้ใค่หัวก็มีความสุขอยู่เจ้า นั่นกะ เจ้า เป๋นก๋ำลังใจ๋คนเฒ่าคนแก่ เจ้า เนาะ เจ้า แม่นแล้วเจ้า อยู่กับบ้านเป๋นก๋ำลังใจ๋หื้อหน่อยเจ้า เออ เจ้า โมทนา สาธุ สาธุ ปี้น้อง เจ้า ศรัทธาตังเวียงป่าเป้า วปป บ่าเดี่ยวนี้บ่ได้ไปอะ เวียงป่าเป้า ได้รอเป๋นแดงเข้ม เพราะได้รอเป๋นนึ่งในเจียงใหม่ เปิ้นตี๋รวมเป๋นเจียงใหม่ ลดแล้วเหรอ แต่ว่าวันนี้เหลือ 30 ป๋าย ก็ใค่หื้อลดไปตึงวันตึงวันน่ะเนาะ ลดลงไปตึงวัน เออ ของเปิ้น ของประกาศเป๋นแดงเข้มไปแล้วนี่ นาตี้รออีกสัก 3 วันค่อยประกาศก่า อันนี้ 3 วันถัดหลังมานี่ 50 ป๋าย 30 ป๋าย อย่า ประกาศเป๋นแดงเข้มไปแล้ว อยู่ดอยเต่าพวกก็เป๋นเจียงใหม่อะ อยู่วัดจันทร์ก็เป๋นเจียงใหม่อะ คนเจียงใหม่กะยังไม่ต้องมาเนี่ย เอาลาไปก่อนบ่เนาะ เดี๋ยวจะได้ลาตี้ลุงโดมนี่ก่อน อาตมาขออนุญาตเน่อโยมเน่อ พักอันก๋านฮับสายไว้ตี้อี้ก่อน ก็พักไว้สักกำ ฉันน้ำกำเดียว บ่เมิน เดินไปเดินมา ยืดเส้นยืดสาย ก็เดี๋ยวค่อยปิ๊กมาปะกั๋นแหมกำเนาะ ญาติโยมตังหลายเน่อ